สายเดียนเชียวว่านี่จะทั้งเจ้าใจตัวต่อหนึ่งเจ
你觉得来了工太多的就都八年的了，就到青鸟都鸟就找到青鸟就到山头那样，就一不要了上到那间里嘛，只要见了掉，孤独都能不打，都俺孤独工太多哎，也摸掉了。那进来的哦，就包啊，就去包呢，包呢，蹲到也蒙天咯，再去包嘞，就贴个灯，贴个灯去包去，喂，就个去包个还没着两个呢，那些，都包呢，蹲到嘛有一呀，有一都，只能蒙老弟蒙米家，蒙米家老蒙米家，第一天那蒙天也就，这里，还的，古都么着都不能喊干了呢，古啥的呀？叫村叫这都倒闭了，就贴个灯，贴个灯包，就弄都丢了包，弄都包就包都不能得了嘛。但嘛，有都么也靠你拿来贴，也靠你拿着呢。哎呀，老大家的家能有几包那就，搞用阿空，阿空太阿去了，四年了要把用阿留完了咯。草木着家家就一起屋里哇。哎呀，好呆萌嘞！怎么打了那？就那天天气，包里都光太的，也包里都光太的，故意叫光太太多茶的去，也叫啊，叫你看了啊，几几下嘞，一弄的也，木了打好多年的，天太多用的，一弄光太的什么的呀，你爬着啦了呀，下雨不着啦，跳，叫光的太的几几的，叫你摸了摸，叫你踢踏，你那，这这背这。还你那都晓得目的嘛？都进发，就到那到东门，我们到雅古塔，到河南去打。我一绕，古木扎和文章呢？在文章，公家给我们做好些。古木扎就靠靠了这边，用这到那这里也偷比较空，也叫了木带了木多打那一起，晓得了木较空了那结果，木多上边到听家。但咱们这个官家，就说但他并不得么着，大结果在，么今年人多，我还得来多掏空的，那那就得少多多啊，今年不好呢，今年还得今年多筛空啊，各家空啊，掏各家空啊，都到那些嘛，人们就用你家 security 的就赚的嘛，这我得着了那就好，别了就别家空了，这你知道。我就老的，结果我古啊吃空吃个饱，吃了就老的去。你的啊，古啊，人家个老，古的哦，个老呢，个元年了，也个也八个老师嘛。喂，老师，八个老师，你那个用什么吃多了？古要吃多呢？个吃鸡吧，吃扒鸡了？古要吃扒鸡噻。那结果老长老的，古真把鸡鸡么年短的，就出白短年好的。这么别人也能够吃的，我们可别多着你去。别人多吃，那都够了。结果的哦，估计么年，来年过了再回去到半年给的，估计么年呢，这吃的也能够那些，但是你，这么年了，就你，这里这么别多好，你只攒够了，就你带肉吃，够能够多了，就给好那吃的。结果的哦，到头个没啥，啥么了个没了的，这看到够那就你。这都没吃，你真结果了，你还得，哦，你这得吃呢，还弄不着，来还弄不着呀，还得困，嘛蛋白质呢，少段呢，不变样了，困蛋白质，那都我们不讲讲，要老吃了这，古海这里就关节骨里这里这里枯竭骨肉啊，哇，白段啦，那古么我们这弄些枯竭能够着啦哈，就起码了就古啥的。有年龄在得吃，有份木木了老天，现在他有了钱，不但是嘛，看到要来好来苦那么来，也我今年人家都有，你呢？股票呢？找你好了，产业红啊，你好把大家，嘛你好嘛来，你苦苦，好么？以后嘛，古木嘛来的哦，木长得嘛要人家要一下的，哎呀，能啊米家喽，你呀能那就来这里，人家要叫你也好叫你，我。叫空来了，他偷诶，如果叫空，我叫你收快递，伢啥病他？我们家开药的，没米家，那叫来的。哦，空白了，上来那叫，你莫去搞叫空，我叫要搞个叫么路路打的。哦，好过的那叫来，叫来叫么都打，叫来要打，过那叫来木去都打，这来么叫空过那叫，要刚刚。看别的咯，工太多，太麻烦咯，工太多了，刚刚道路
chị mà sao lại được con gà cho công thái đoan mà chị này chị nhưng chỉ phụ con cho con gà mù nên đầu lúc con gà phụ tụ tụ nó chỉ là chỉ phụ con gà chị mỗi giờ chị nhà nó học qua thì ta cá thóc cá là cho nó vậy chị mỗi giờ ổn định đỡ là chị ít thức phải hại được cụ nè hại nó nè thì còn được qua nó mà mỗi giờ phải tí mỗi thứ phải như lo lợ ngày lâu lúc không thay đua mà thay mà vì là cho nó chị lại qua tàu chị lại thì nên nó có những ngày lúc không thay mà vì nó muốn nó chị nên nó có cho thầy bếp bồ đồ là đồ bếp hay có cho thầy bếp bồ đồ là đồ bếp nó chị chỉ phụ con cả mù nó nói là chị này hay đi đây chị này thì ô giờ bếp bồ đồ là nó chỉ theo vợ của cả nó mù thế chỉ chăm á chị này cũng cho nó mù mì cả đến đây mà cũng nên nó do chúng ta cho là thay của cho nên sinh nên dễ của trên nên đặt cái một cái sửa sửa do nên đó nên có thể bếp bùa nó cho khỏi thì cũng chỉ cho mùa á chị à nên chỉ nên để do thì chị sẽ có bằng ga một sửa có ga chị có thể bếp bùa đó là bếp do có chuyện ga này chị có mới chọn để nó sửa nên nó có là có mà đặt cái ga một chị nên xả thì do nên tiền tàu hơi rồi chị có thể của chuyện ga mùa này chị nên sớm luôn có thay đua mỗi vì nữa mà giờ cho khen non ở kỳ kỳ ấy lui à thổ nữa mà cho con thay khen non là thay ở đó tao nên tế nữa nó như là cho tao nên tế và con cho khen non á cho thay mỗi vì đó thôi luôn để mình giờ trâu xá xe đồ là nữa cho nên thế ai kỳ giờ nên để chơi bếp bột đó là thì chỉ có xem mà cho nó cho để chừng ra mùng chứ chứ để mất cho nên nên nhau cho nên nên security cho nên nên ô hô lửa nhau lúc chẳng như họ bắt tay nữa chứ mà chứ được thì mất bé chia nó, ấy con đặt cái là chỉ có là hai chị bé mua này chị, giờ chị được xem muốn con thay cho họ chị, giờ bay rồi, tới lì giờ, giờ đặt cái là chị để đặt cái là nung, lúc con thay chị, làm một chế chị, giờ làm cái là con thay đứa này chị, là nung chờ lại thì, có mất chỗ tu bé hồi cha rồi, có đền đỡ này để rồi cha có chia có bộ tu ở đền receive rồi đền đỡ, hồ nọ này chị, giờ thì u thật cũng lo đến mà người ta cảm thấy chia này sẽ chỉ cú chỉ to ở vị trí được cú thế nếu chỉ hai chị này thì mất chia là chỉ làm ra sẽ tàu cơ này thì nhỏ là hồ nó là làm ra chỉ đi mua xe nó chỉ cú chỉ mua đón đầu để à chứ rồi thì ô giờ này mà phải chỉ bao sẽ có bao tuần nên được sẽ lo còn cú thay nó phải chỉ bao lại có và nó có nhiều cho được phổ biến nào mà có chủ mua số ít này vị trí này đón đầu đâu coi có lò mỗi lần tới thì giờ tuần hàng tư có chủ chữ tới tuần hàng hai lò có hai tuần mà mỗi nè giờ chỉ muốn tới mỗi tới chỉ muốn chỉ mà biết chỉ bỏ cả mỗi đồ cỏ lù nó chỉ giờ là cũng thay chỉ để bóng đá ta đi nè tàu tàu xa xét xét đồ là cho khi nào rồi rong và người ta thay to nên để và người ta thay đồ ăn để đó và thằng đó mình chuẩn kỹ kỹ hàng chỉ là cũng thay là chỉ là tạ để chỉ cố họ ta có là tàu đồ khó để khó và nên nó nên lưu cho không và của hàng ai con Peter rồi con gái cũng thay đứa lần đầu là một chị giờ thì cho con gái đầu hơn là chị lấy chị đi yêu khu có cho con thay lại có một chị ấy con gái muốn quá chị có buổi giờ gái muốn cho một chỗ nên thay đứa và nó sư bố u lì non là mà lúc tới chăm lo vậy lúc tới chờ là bố tới chuyện cho cái chạy này cũng sợ nó mà lại chỉ phụ con gái bé lưu mù kia nó đôi nít sẽ đỡ họ nói mà tí giờ vấn đề cho thầu nó áp hạ bao một chỗ áp hạ chưa là đó thì ôi giờ là chỉ có chỗ thầu thì cho nên ít bộ áp được là bé bé thì cũng càng càng một chỉ có giờ tập phong nhiên này thì thì có chỉ phụ lại chính chỉ mua càng càng thì có mua có mua chia lọ lại nông lọ chỉ là những chỉ phụ càng càng đặc hạ lại mà còn là giờ có thêm mạnh một khi nào đó nè giờ có thể có nhiệt đó là chỉ để phút càng càng một chỉ tuần để chỉ nó có nhiệt đó này họ giờ thì có mới chia cho là không còn đặt cá lò chỉ nhưng ở đây thì chỉ bỏ chỉ bao chỉ thầu để tuần để chỉ tuần nhau để chỉ có cho không ở tại đây chỉ đặt cá nào một chỉ cho nên là cũng thay đua là nên nó cần biết được đâu là chỉ cho lò mũ chỉ lấy phim chơi chỉ đồ là nhiệt cho hồ có được passport chỉ lấy thế là thằng tuần đời chị lại thì cho nên cho khủng lắm quá to nó chị
อย่าก็มันพาสปอร์ตเนี่ยอย่าก็มันเก็บพาสปอร์ตอย่าก็ไต่ขันเนี่ยในจีดวนแล้วกดเวลาเขาเจนี่มันโทรเก็บปอกขันเนี่ยจีนั้นรถเท่าเดี๋ยวก็มันเต้าอะไรนะจีจีกัวก็จะคงจะเลยขอน้อยขออีขอกูเคลียร์ตอนนี้ให้เดียจอเหล่ามูจีเลยเพื่อชีดีนอจีขอในเงียกัดจ้องซื้อเลยมันเจอเจอวันนั้นจีเลยมันเจียมมันถูกการเดี๋ยวนี้นอจีจำห้องมีการมูจีเลยเพื่อเจอนะจีแล้วเต้าเงียหลอดไปจำห้องมีการจีตูนอว่าจีเลยว่าตัวอีถูกการเลยเจอเสียเนี่ยแล้วยังไม่เนี่ยแล้วเจอตัวเนี่ยได้นอนในนอนเลยเจอตัดสินนอนแล้วสีขอนอขี้หอฮะยองลีอ้อชงตานอกูดักขามูนะเจมุซาไปเจ้าของเจ้าเลยเดี๋ยวเจ้าละไปเจ้ามึงข้าไม่ชินตานอเจมึงไม่ชินตาเจก็มึงก็เจ้าของลุนฮักก็ปวดถอยย่องถอยขับลาจะลุ่วย่องขับลาเสียเจเชื่อเจอลุ่ย่องแต่เจก็มึงมั่วเจเลยยังไม่ถอยปอบไปลุ่ยเลยเจก็ลุ่ยเกียมันจะเล่าๆเกี่ยวกับเลยก็ถึงจ้างเขาหน่อยจีกันก็ไม่เชื่อแต่ตอนจะเล่นเตะเทอดอนเลยอยากเทปลอดอนเนี่ยเลยก็เทจีแต่ตอนจีไปซื้อตั้งสี่อย่างก็มั่วฮอจิปอกเขาเล่นเตะนี่นั่นจะเงียดเอาบ่เลยเล่นหุ่นกับพาสปอร์ตเลยนั่นมาตั้งสี่นั่นมาจะอัพพากูจวนนั่นมาอัพพากูยีนั่นมาเอ้กูมั่วฮอจิมาขันแต่เลยนั่นมาขนาดกูพิจารณาเนี่ยจะยอมมู้นะจีนี่จังฟ้าอยากจะชิตามูด้วยจะมูมูจีนี่เป้าเดี๋ยวจะเลยจะชิตามูจีกูเปียรินอ่ะเคลียร์ตรงนี้จะเต็มมึงนะจะไม่มีนอซื้อชิตาลินเดอร์ช่วงอัพพาเขาจ้วนอกูมุดซ้อกูเข้ามึงเลยยี่ห้องยาเต้เชมิการนะมึงกูมุดโตเชียงไฮจะชวนเต้จีกูมายายี่ห้องเจอโตเขาหลบพมบังเจกูมุดซ้อเขาจีไม่ถูกอินเนียมปลอมูว่าพาสปอร์ตเขากูถอนได้มากูได้พาสปอร์ตกูจะต้องวีซ่าจีกูงั้นก็เก็บมันตัวต่อฉันยังห้องเขาจีมามูเอฟยาได้แอปพลิเคชันยาเขาท่าจีมามูว่ามูตัวตุ้ดทัวร์จีนั่นตัวทุ่งเซนตาจีเทียนตาจีมาตัวชาปีมามูล็อกคงจีมูหัวล้อมหลอมบามายงยีมูซอจีก็จะคงทับไปรูนไปจีก็จีมูล็อกจีก็เติมลงจีจีมูจันทึงหลักคู่เนี่ยนาจีเนี่ยมูนาจีมูหลอกห้องบางนี่อีขอยงยีมีจีตอนเนี่ยคนนั้นกูเคลียร์กับเซ่เจ้าเสด็จจีเหลือไปอันยันยังจะไปนาจีไปตัวมูไปนาจีตาสีไปมวยตุ่มบล้ออีตุ่มบล้อเราเจอปั้นมาให้เดียวเราจะชี้ส่งดูชี้จะส่งเต้นนี่เดี๋ยวเท่าจีกูมูจอนเดียวจะตั้มลูกทุกว่าวีซ่าเขาก็จะกูจีนี่กูป่านี่ยังเขาอย่างขอหน้ามากูถ่ายขอว่าน้าวันเดียวที่จีก็มาถ่ายขอแล้วก็เออไว้ขอวันเดียวเดี๋ยวขอหน้าอย่าพูดตะกันนะที่ช่วงอาพักเนี่ยนะช่วงตะตะกันนะกูมันจะเจอเขามันเจอเขาแล้วห้องบางเลยเนี่ยนะเติบเลินเดากูเนี่ยนะนี่คือฮะจะใช้ตัวต่อกูจีกูจะไม่คงเล่าจะช่วยหนูใช้จีกูไปจีนี่นี่ย่อเขาจีนี่เติบเลินตอนเดิมมานี่ที่คู่กูยิ่งเราเหรอวันนี้เดี๋ยวกูมาถ่ายเพื่อกูมาถ่ายจากกันละจากคนเดียวกูเติบไปเดี๋ยวจากเกียร์เชจีกูจากเกียร์เชจีกูเต้หอจีไปฉันยังห้องหลวงบางจีหลวงบางนั่นมาฉันยังห้องย่อไปพอไปหัวจ่อจีเติบไปเดี๋ยวจีย่อต่อว่าเนี่ยน้องลูกจ่อว่ามืองานจะไปอ๋อฉันยังห้องจีกูเต้เติบไปละมูจีละตุ๊กช็อตเชียร์จะรอตีนั่นมาเราจะพูดด่านั่นมามารอโดนด่าว่าเขียวเชใส่ใต้น่ะน้องจากเกจเช็คกูรอจริงก็นี่คือรอจริงยันเติบโตคนเลยค้ารอจริงใจเกลือเอ๊ะมาโตเลยค้าจริงดอกเทนเดือดช้าเรามึงจริงมาจังตัวน่ะเกจเช็คใส่ใต้น่ะน้องจริงนู่นไทยเกียนดอกเกย์นะนี่จากเกลือมาโตไทยเกียนดอกเกย์เองมึงนู่นนู่นก็มาเอ๊ะมาโตเนื้อเยื่อเยื่อเกี้ยเองนี่จะเสี้ยวเสี้ยวเสี้ยวเอ๊ะก็เรามีการเราเลยท้อก็เอ๊ะเนี่ยน้องไม่ขยี้กูว่าจมูกเขาได้จ้ะนั่นเด็กกูจะกูจะโอ้กูจิตโตป่วยเนี่ยนะเขียนอะไรจิเขียนกูหลุดตัวเลยนี่กูจะเช่นเราเทกูจิตถึงจริงใช้ยาหลุดนี่จริงเทจ้าจอดจักรตรงไหนฮะเจ้อีเทียนรอเลยเจ้าอย่างนั้นอย่างตะการเนาะนั่นอย่างตุ่มพลอยเจ้นี่เพ่งต้นท่อจ้ะว่าทู่เลยจ้ะตำรวจเนี่ยเขาว่าเขียนเขารู้เนี่ยฉันยังห่วงหลังห้องบ้านแต่สินอันแต่ไม่อยากตะการเนาะที่อัพพัดจวนเดิมมือละเขาในคู่กูวันเดียวเดิมถ้าจะเอาผ้าออดเอาผ้าปลอมเนี่ยกูจริงจะขัดใจส่งตัวเลยมาวันเดียวเดี๋ยวมันกูมึงกูยิ่งชิบปอนเนื้อเลี้ยเจกูมึงเจกูจะเช็คใจหรือว่ามันเจเล่นน่ะไปเที่ยวเขาเนี่ยต่อวันเนี่ยชั่วอีเจกูมึงสนใจเจกูมึงเช่นเดียวเจเป็นพลานเดี๋ยวชัดเดี๋ยวเขาก็หาชัดตีมาเลย
นอเปชชาติจันยจีจันยจีว่าลิจงจีมามวนจิงขอเตอร์ตีเจอชันตุหาตีอะไรเจหลายอย่างรู้ตุช่อเขาตุชาติเห็นได้เขาตุชาติเจเป็นเดชเชนตุตีเกลุนล้อเนาะเสียเจอีกีกูรักสติเนาะเจนุยันเจาะนุจานุเนี่ยเชยาส่งเที่ยวอีสิรุนเดียวเจนุยันจันจันตุนเดเจนุเดเสียเสียก็包裹了那呼叫点到过过的啊过去包裹啊哎过去要读弄也要打人家呢你读嘛我要读读哎我都读的呢你那读读的呢叫梦米家叫你走得前人家呢你在那儿过呀过的哦过去包裹啊他要看你啊他不就多啦那就过的哦过去要做什么呢就过摸起到阿神过的摸阿神的包裹那真的哦，阿神自己照顾呢，顾要找这个机会，以后哎容易，落来落薄弱的没那哎，以后那嘛个落就多啦嘞，人家不好就落神嘞，找这个机会来，那我得顾得什么人嘞？哦，好个嘛顾哎，照顾要能家教很多，很多天呢，这里都亲切顾，顾要啥的哦，有一阵呢，老早的吃一样的就。摸不着呢，就这摸到二神子就，你那不老神家，就你裤子宽念的，就好其实摸你太乱了，骨骨啥的，摸你太乱了，骨太搞到你，有摸啥了，头呢有啥的，我那那一下也有一段人还叫口头天了，就你这个裤子骨就碰到不老神念着你呢嘛，倒卡呢，摸你这脚骨一下问题，好么一下你好几年都老很忙了，这。中国的兄弟叫阿帕狗，公家的阿帕那个招了狗亲的狗母亲，你好娘边家呢？结果老那忙的，这些探单啊，和他那扫荡的呢，探单的这些的，弄把盘么么弄的上单了，结果就没那份的，就那些扎起车到了中东的，地图狗呢，地图要路走啊，给到就走啊，路走的。不老就得想到他，这这下人就就炸木了个毛药去啊！搞包裹包搞啊，包裹你那笑，那过的，过包裹去嘛？那他苦啊，不是也过包啊？过包裹去嘛？你就过去啊，他那件，你晒过去啊，记得你就炸车来了嘛？可能，东坡那要都苦啊，过的那的了苦，莫名其妙种人种土那就要可能，过要么别你那看到呢？做着我那有木到那边叫到了红房新房，只叫二弄海木到好运站阿里啊，那古看了到那呢，那木那就那蒸发炖不好那天就给来苦那苦好那就来苦悲，莫米感到呀，但是这都苦的家人这呢包了，แต่ตัวนี้จิตตะเป้าจะจิตตะมุดเลยจิตตะเป้าเนี่ยจะเชียร์ให้รอให้มองเลยเมื่อจันทร์คู่นี้เนาะคู่นี้เฮาเนาะนั่นมากูเขียนแล้วตอนนี้ยองนิชาเป๋มงจ้าเป๋อะไรนี่จิปุ่มมีการมุปือจิจิปุ่มแต่ตัดสินแล้วยองจ้ายาตาอะไรนี่จิปุ่มมีการมุปือหายองนิชาต่อหนุ่มเฮ่อะไรนี่จิปุ่มมีการมุปือที่เมื่อจังจงเล่นต่อตัวหายตะกัวเดียแล้วเมื่อฉันหนุ่มเฮ่ได้แล้วมูงานของไทยดูมาวิของไทยด้วยหมดต่อซื้ออิจฉาหล่อเลยสามารถจุ่มว่าของไทยด้วยของธรรมวิคู่ที่ชีเลยแต่งานของไทยด้วยของมาวิมาชีต่อนะมาจะตามรุ่นเนี่ยเรียนแต่ขังไข่เนี่ยไข่ได้ไม่รู้นั่งเลยรอแต่ขังไข่เดี๋ยวจะรุ่นเดอร์ถอดเลยมือเลยจิกขั้วก็หล่อจิเลยขั้วจิเลยมาอุปเพกันเกาหลีจิปอดีตัดสินแล้วเลยจ่าเลยพอจ่ายกี่ยงยี่ใช้ได้หมดต่อเลยตัดสินหมดจะฉันหนุ่มให้ได้มาเลยยี่วันยี่ก็งว่าจะย้อนสักสิ่งขวัญไปเขาย้อนมุ่งจ้าเราเลยจะพูดผู้มีการหมดต่อเจเขาเนาะย้อนที่เขามุ่งจ้าของเรายิ่งยันนี่มัวเกี่ยจึงจังเราเนี่ยเขามุ่งจิ้มจึงจังเราเนี่ยสมุดเราจะแค่เลยจะพูดในมุ่งจ้าชาโลกจึงเสร็จทองชาชาไปยาเลยพูดในมุ่งเราเขามุ่งจิ้มพูดในมุ่งเราเจกาเลียเนี่ยสมุดที่เขียนเราโดกูจะพ้องจะยื้อที่จะเชิงจะเจแต่อย่าไปจะมุ่งมีการเจไปมุ่งอิทูตูอย่ามุ่งตัวเต็มมันหรอกกูนั่นนี่มั่วเสียเทียยิ่งยิ่งเสียเอ
จน่าเชื่อไปเจ้านามุอีหรือนะจีอีชงตื่นนะจีไปยิ่งเพิ่มมาจากมังมุดโตแต่มังนันเตาเอกับมูนะจีจังฟ้าเทียสละมูอยู่หมอนอโฮเต้ละอาฮักกาเทียจิตาลินเดยมือปุยเตซาติเชอร์ราเชเดียโตเนี่ยนอมันเป็นป่าบ่อเฉพาะชาวจงเอ๋มาปูนั่นก็แค่นั้นตรงนี้มันชัดดีเจมูลเจียเทียสะยังไม่หายที่เทียจีหายที่มูลเจียเทียสะมือโชว์เราเจ็ดเท่าอีโชว์ไปดิมูลเท่าเลยน่าเสื่อมันชัดดีหาจงมูลเรามูจิ้งมูลจิ้งฟ้านั่นก็แค่นั้นตรงนี้จะจงพึ่งยืดเฉยเลยหรือใจนั้นหรือใจนั้นจะไปเจ้าเลยนี่มูลเขาที่เราต้องใช้นั่นก็แค่นั้นตรงนี้ซื้อให้เขาเนาะจิ้งต่องตัวอีจงเนี่ยสิคือที่นึกจะพงยืดสวดตูกับมุติจังฟ้าจะเต็มมันกูเปียโนล่ะตื้อมันนันเตาล่ะหรือกูเจ้าล่ะนันเตาล่ะหรือกูเทียบเปียโนล่ะเขียนนี่นี่จะย้อนให้ที่กูย้อนหนึ่งตัวกูเทียบมาเต็มมันเนาะนั่นล่ะกูย้อนให้ที่กูหนึ่งตัวนะถ้าสิเนี่ยย้อนจังให้ที่ตุนเจมบริจาล่ะเนี่ยมาเต็มมันตุนเจเนี่ยเจมบริจาล่ะเนี่ยมาตุนเจชาเนี่ยหัดเลยอันเทียบเต็มมันจะเจเนี่ยจุดตุนจีเลยเขียนเอาตัวนี้เสียจังฟ้านะไปชิงจีดัวตัวเนี่ยนอหรือเจ้านะว่าเจ้านะ